హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ చంద్రశేఖర్ నాయుడు, డాబా గార్డెన్స్, విశాఖపట్నం, ఆంధ్రప్రదేశ్. ఈరోజు మనం మొబైల్ రిపేర్ చేయడానికి టెక్నీషియన్స్ కోసం మొబైల్స్ రిపేర్ చేయడానికి అతి కీలకమైన వస్తువు ఏంటంటే ఓపెనర్స్ అండి. మొబైల్ ఓపెన్ చేయాలన్నా, ఒక బ్యాటరీ ఓపెన్ చేయాలన్నా, అలాగే ఫ్రేమ్స్, మొబైల్ ఫ్రేమ్, డిస్ప్లే ఫ్రేమ్ ఓపెన్ చేయాలన్నా, డిస్ప్లే టచ్ ఓపెన్ చేయాలన్నా, అలాగే బ్యాక్ సైడ్ బ్యాటరీ ఉంటుందండి, అది కంపెనీ స్టిక్కర్తో ఉంటుంది కదా, అది ఓపెన్ చేయాలన్నా చాలా ఇంపార్టెంట్ ఓపెనర్స్. మనం చాలా వెరైటీలు మన దగ్గర లైవ్ స్టాక్ ఉన్నదండి. వాటిని ఒకసారి చూద్దాం సార్. ఇవన్నీ కూడా ఎస్ఎస్ ఓపెనర్స్ అండి, చాలా షార్ప్ ఉంటాయి. బోత్ సైడ్ ఓపెన్ చేసుకోవచ్చండి. ఇవి ఎస్ఎస్ ఓపెనర్స్ అండి. ఇవన్నీ కూడా ఎస్ఎస్ ఓపెనర్స్. బ్యాటరీ ఓపెన్ చేయాలంటే ఎంఐ బ్యాటరీ, ఒప్పో, వివో, OnePlus బ్యాటరీ ఏది ఓపెన్ చేయాలన్నా, ఐఫోన్ బ్యాటరీ ఏది ఓపెన్ చేయాలన్నా కూడా మనం ఈ ఓపెనర్స్ కంపల్సరీగా యూజ్ ఉంటాయండి. ఇది బ్లేడ్ సెట్ అండి. చాలా వెరైటీలు మన దగ్గర లైవ్ లోనే స్టాక్ ఉన్నాయండి. డిఫరెంట్ ఇవన్నీ మీకు ఒకే చోట దొరకాలంటే చాలా కష్టం అండి, కానీ మన దగ్గర లైవ్ లో దొరుకుతున్నాయి. కొరియర్ సర్వీస్ కూడా ఉంటుంది. మీకు ఇందులో ఏదైనా సెలెక్ట్ చేసుకోండి. ఒక వెరైటీ అయినా పర్వాలేదు. ఇంకా మల్టిపుల్ టూల్స్ ఏమైనా తీసుకునేటట్టయితే వాటితో పాటు ఇది కొరియర్ చేయగలుగుతామండి. ఇది ఒక మోడల్ వస్తుందండి, చూడండి. ఇది 3 పీస్ సెట్ అండి. 2U కంపెనీదండి. 3 పీస్ సెట్ వస్తుంది. ఇది డిఫరెంట్ థింగ్స్ అండి. ఫుల్ రేంజ్ కలెక్షన్ సార్. మనం ఫ్రేమ్ ఓపెన్ చేయాలన్నా, మొబైల్ ఓపెన్ చేయాలన్నా వితౌట్ డెంట్స్ ఓపెన్ చేయడానికి డిఫరెంట్ మోడల్స్ అండి. ఇవన్నీ డిఫరెంట్ మోడల్స్ ఉన్నాయండి. ఇది బోత్ సైడ్ ఓపెన్ చేసుకోవచ్చండి. మిడిల్లో ప్లాస్టిక్ గ్రిప్ వస్తుందండి, చూడండి. ఇది బోత్ సైడ్ షార్ప్ ఉంటుంది. ఇది మెకానిక్ కంపెనీ సార్, బ్రాండెడ్ది మెకానిక్ కంపెనీది అండి. మెకానిక్ కంపెనీది వస్తుందండి. ఇది ఒక రకం ఓపెనర్ చూడండి. ఇది డిఫరెంట్ మోడల్స్ అంటే ఫ్రేమ్ ఓపెన్ చేయడానికి కానీ 5-in-1 అండి. ఇది ఫ్రేమ్ ఓపెన్ చేయడానికి, అలాగే గ్లాస్ ఓపెన్ చేయడానికి, బ్యాటరీ ఓపెన్ చేయడానికి చాలా యూస్ఫుల్ అవుతుందండి. ఇది 3-in-1 అండి. 3-in-1 బోత్ సైడ్ షార్ప్ ఉంటుందండి. ఇది బెండ్ వస్తుంది సార్. దీనికి ఈ మోడల్కి బెండ్ కూడా ఉంటుంది. ఈ మోడల్ కూడా వన్ సైడ్ బెండ్ వస్తుందండి, వన్ సైడ్ షార్ప్ ఉంటుంది. ఇక్కడ చూడొచ్చు. ఫైనల్ గా ఫ్రేమ్స్ ఓపెన్ చేయడానికి డెంట్స్ పడకుండా ఆల్-ఇన్-1 ఫైబర్ తో తయారైనవి ఇవి. ఈ మెటీరియల్ తో రిలైఫ్ కంపెనీదండి. ఆల్-ఇన్-1 సెట్ బెస్ట్ ప్రైస్ అండి. మీకు ఇందులో ఏ టూల్ కావాలన్నా కూడా మాకు డైరెక్ట్ గా కాల్ చేయొచ్చండి. మీకు స్క్రీన్ మీద కనబడే నెంబర్కి కాల్ చేస్తే మేము కొరియర్ చేస్తామండి. అలాగే మీకు ఈ అప్డేట్స్ కావాలనుకుంటే దయచేసి సబ్స్క్రైబ్ చేయండి అండ్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. మీ చంద్రశేఖర్ నాయుడు.